ఇప్పుడు మూవీ ఈజ్ డిఫరెంట్ అండ్ సీరియల్ ఈజ్ డిఫరెంట్ రైట్. మూవీలో ఏంటంటే అట్లీస్ట్ ఒక సీన్కి 1 minute సీన్కి వాళ్ళ డే అంతా తీసుకుంటారు. జస్ట్ 1 minute, మేబీ 2 minutes గట్టిగా చేసినా సరే 2 minutes ఒక డే అంతా అవుతుంది వాళ్ళకి. కానీ నీకు తెలిసినంత వరకు అసలు ఎన్ని ఎపిసోడ్స్ డైలీ తీస్తారు? ఎన్ని ఎపిసోడ్స్ అని ఐ డోంట్ నో, బట్ దెర్ విల్ బి టూ మచ్ ఆఫ్ వర్క్. నువ్వే చూస్తావు కదా, పొద్దున ఫస్ట్ షాట్ నుంచి లాస్ట్ షాట్ వరకు అస్సలు నేను కూర్చోను. ఐ థింక్ నువ్వు కూడా కూర్చోవట్లేదు లాస్ట్ 2 schedules నుంచి. ఐ థింక్ దే మైట్ షూట్ ఫర్ ఆల్మోస్ట్ 2 episodes. ఐ గాట్ టు నో 2.5 to 3 episodes. Oh my god, that's too much. Okay, 2. Minimum 2 అయితే తీస్తారు, బట్ టూ మచ్ ఆఫ్ వర్క్. బికాజ్ మేము షూట్ చేసేది ఆల్మోస్ట్ 10 days, లెట్స్ కీప్ ఇట్ 10 days. 30 days రావాలంటే ఆ 10 daysలో పని అవ్వాలంటే ఎంత ప్రెషర్ ఉంటుంది మనకి. అవును.